హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్ ఎలా ఉన్నారు? నేనైతే బాగున్నాను ఫ్రెండ్స్. మీ అందరు కూడా బాగున్నారని అయితే అనుకుంటున్నాను. ఈరోజు వీడియోలో మనకి సాధారణంగా ఈ యొక్క సిఆర్టీ టీవీ అనేది ఆన్ చేసినప్పుడు కొన్నిసార్లు మనకి ఈ యొక్క స్టాండ్ బై మోడ్ అనేది రిలీజ్ అయితే అవ్వకపోవడం జరుగుతుంది. అదేవిధంగా మనకి ఒక స్పీకర్స్ ఉండి ఒక రీసౌండ్ అనేది రావడం అయితే జరుగుతుంది. అలాంటి కంప్లైంట్ వచ్చినప్పుడు దాన్ని ఏ విధంగా మనం చెక్ చేసి ఈ యొక్క కంప్లైంట్ని రెక్టిఫై చేయాలో ఫుల్ డీటెయిల్గా ఈ వీడియోలో అయితే ఎక్స్ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. మీరు ఒకసారి చూడొచ్చు. ఇదైతే మనకి అకాయ్ కంపెనీ టీవీ అనమాట. మీరు ఒకసారి ఇక్కడ గమనించవచ్చు. దీన్ని ఆన్ చేసినప్పుడు మనకి ఒక రీసౌండ్ అనేది చాలా హెవీగా రావడం అయితే జరుగుతుంది. అంటే పూర్తిగా సౌండ్ అనేది వస్తుంది, కానీ మనకి పూర్తిగా టీవీ అనేది ఆన్ అయితే అవడం లేదు. ఇప్పుడు ఈ యొక్క కంప్లైంట్ని మనం ఎలా చెక్ చేసి రిపేర్ చేయాలో చూద్దాం. ముందుగా ఒకసారి పవర్ ఇచ్చి చెక్ చేసినట్లయితే మనకి ఒక కంప్లైంట్ అనేది గమనించవచ్చు. ఫ్రెండ్స్, వీడియో చివరి వరకు చూడండి. అలాగే ఇంతవరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోయినట్టయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరెన్నో ఎలక్ట్రికల్ అండ్ ఎలక్ట్రానిక్స్ వీడియోస్ కోసం డైలీ మన ఛానల్ని ఫాలో అవుతానండి. ఇప్పుడు ఒకసారి పవర్ ఇచ్చి చూద్దాం. మీరు ఇక్కడ ఒకసారి చూడొచ్చు. ఈ విధంగా పవర్ అనేది ఇచ్చినప్పుడు మనకి చూడండి ఫ్రెండ్స్, ఈ విధంగా మనకి పవర్ అనేది ఇచ్చేటప్పుడు స్పీకర్ ఉండి ఒక హెవీగా రీసౌండ్ అనేది రావడం అయితే జరుగుతుంది. అదేవిధంగా మనకి స్టాండ్ బై మోడ్ లైట్ అనేది కనిపిస్తుంది, కానీ పూర్తిగా మనకి స్టాండ్ బై మోడ్ అనేది రిలీజ్ అయితే అవ్వడం లేదు. ఈ యొక్క కంప్లైంట్ని ఎలా మనం రెక్టిఫై చేయాలో చూద్దాం. ఎక్కువ శాతం మనకి ఈ యొక్క కంప్లైంట్ అనేది మనకి పవర్ సప్లైలో ప్రాబ్లం వల్ల రావడం అయితే జరుగుతుంది. అంటే మనకి ఈ యొక్క స్టాండ్ బై మోడ్ అనేది రిలీజ్ అవ్వడానికి కానీ, లేదా మెయిన్ ప్రాసెసర్కి వెళ్ళే సప్లై అనేది మిస్ అయినప్పుడు, లేదా యొక్క మెయిన్ ఫిల్టర్స్ ఏమైనా వీక్ అయినప్పుడు మనకి ఇలాంటి కంప్లైంట్స్ అయితే రావడం జరుగుతుంది. ఇప్పుడు ఒకసారి 1 by 1 చెక్ చేసి ఈ యొక్క కంప్లైంట్ని ఏ విధంగా రెక్టిఫై చేయాలో చూద్దాం. ముందుగా ఈ యొక్క బోర్డు అనేది ఓపెన్ చేసి ఈ యొక్క వోల్టేజ్లు అనేవి ముందుగా చెక్ చేసి అయితే చూద్దాం ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇప్పుడు ఈ యొక్క సర్క్యూట్ అనేది పూర్తిగా బయటికి తీసి ఈ యొక్క వోల్టేజ్ అనేవి మనకి కరెక్ట్గా పవర్ సప్లై అనేది వస్తున్నాయి లేదనేది ఒకసారి చెక్ చేసినట్లయితే మనం ఈ యొక్క కంప్లైంట్ని చాలా ఈజీగా రెక్టిఫై అయితే చేయొచ్చు. ముందుగా ఈ యొక్క ఫ్రంట్ ప్యానెల్ అలాగే స్పీకర్ కనెక్షన్ అనేవి పూర్తిగా ఓపెన్ చేసి ఈ యొక్క వోల్టేజ్ అనేవి ఒకసారి చెక్ చేసి అయితే చూద్దాం. చూడండి ఫ్రెండ్స్, ముందుగా మల్టీమీటర్ని 200 డీసీలో పెట్టి ఒకసారి వోల్టేజ్ అనేవి చెక్ చేసినట్లయితే మనకి యొక్క కంప్లైంట్ అనేది చాలా ఈజీగా రెక్టిఫై అయితే చేయొచ్చు. చూడండి ఫ్రెండ్స్, ఎక్కువ శాతం మనకి యొక్క ప్రాసెసర్కి వెళ్ళే సప్లై కానీ, లేదా యొక్క ఆడియో అవుట్పుట్ ఐసీ వద్దకు మనకి మ్యూట్ అనేది పనిచేయడానికి సప్లై అనేది వెళ్ళడం జరుగుతుంది. ఈ యొక్క సప్లై అనేది కూడా కొన్నిసార్లు మిస్ అయినప్పుడు మనకి ఇలాంటి కంప్లైంట్ అయితే రావడం జరుగుతుంది. మీరు ఇక్కడ ఒకసారి చూడొచ్చు. ముందుగా దీన్ని ఆన్ చేసి మనకి వోల్టేజ్లు అనేవి పర్ఫెక్ట్గా వస్తున్నాయి లేదని చెక్ చేసి అయితే చూద్దాం. ముందుగా ఇప్పుడు ఒకసారి పవర్ అనేది ఆన్ చేసి అయితే చూద్దాం ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇప్పుడు పవర్ అనేది ఆన్ చేయడం అయితే జరిగింది. ముందుగా ఈ యొక్క 110 వోల్టేజ్ అనేది చెక్ చేసినట్లయితే మీరు గమనించవచ్చు. పూర్తిగా మనకి 115 వోల్ట్స్ అయితే మనకి రావడం అయితే జరుగుతుంది. మీరు ఒకసారి ఇక్కడ చూడొచ్చు. అదేవిధంగా మిగతా వోల్టేజ్ అనేవి చూద్దాం. మనకి ఇక్కడ -13 అంటే మనకి వెర్టికల్ సెక్షన్కు ఈ యొక్క సర్క్యూట్లో చూసినట్లయితే పూర్తిగా మనకి పవర్ సప్లై నుండి 2 వోల్ట్లు కూడా వెర్టికల్ సెక్షన్కి అయితే వెళ్ళడం జరుగుతుంది. కొన్ని సర్క్యూట్లో చూసినట్లయితే మనకి ఈ యొక్క ఈహెచ్టీ నుండి పూర్తిగా సప్లై అనేది వెర్టికల్ సెక్షన్కి అయితే వెళ్ళడం జరుగుతుంది. మీరు ఇక్కడ ఒకసారి చూసినట్లయితే మనకి -13 అలాగే +13 అనేది పూర్తిగా యొక్క వెర్టికల్ ఐసీకి కోసం సప్లై అనేది వెళ్ళడం జరుగుతుంది. అదేవిధంగా ఎక్కడ ఒకసారి మీరు చూసినట్లయితే మనకి యొక్క సప్లై అనేది పూర్తిగా మనకి యొక్క మ్యూట్ అనేది పనిచేయడానికి, అదేవిధంగా ఈ విధంగా మెయిన్ ప్రాసెసర్ కూడా సప్లై అనేది వెళ్ళడం జరుగుతుంది. ఈ యొక్క సప్లై అనేది ఒకసారి చెక్ చేసి అయితే చూద్దాం. చూడండి ఫ్రెండ్స్, ఈ యొక్క వోల్టేజ్ అనేది మనకి 6.9 అనేది చూపించడం అయితే జరుగుతుంది. ఇది సుమారు మనకి 10 నుండి 12 వోల్ట్స్ వరకు రావాల్సి అయితే ఉంటుంది. కానీ పూర్తిగా చూసినట్లయితే మనకి 6.9 అనేది చూపించడం జరుగుతుంది. అంటే పూర్తిగా వోల్టేజ్ అనేది డ్రాప్ అయితే అవ్వడం జరిగింది. అదేవిధంగా ఈ యొక్క వోల్టేజ్ అనేది చూసినట్లయితే మనకి ఈ యొక్క ఆడియో సెక్షన్కు కావాల్సిన సప్లై అనేది ఇవ్వడం అయితే జరుగుతుంది. మీరు ఒకసారి ఇక్కడ చూడొచ్చు. మనకి ఆడియో సెక్షన్ వరకు +15 అనేది పర్ఫెక్ట్గా వెళ్ళడం అయితే జరుగుతుంది. కానీ ఈ యొక్క వోల్టేజ్ అనేది పూర్తిగా మనకి డ్రాప్ అయితే అవడం జరిగింది. అందువల్ల మనకి ఇలాంటి రీసౌండ్ కానీ, లేదా ఈ యొక్క స్టాండ్ బై మోడ్ అనేది రావడం అయితే జరుగుతుంది. ఇప్పుడు ఒకసారి దీన్ని
కెపాసిటర్ కానీ లేదా ఈ యొక్క డయోడ్ అనేది ప్రాబ్లం ఉన్నట్లయితే మనకి ఇలాంటి కంప్లైంట్ అయితే రావడం జరుగుతుంది ఫ్రెండ్స్. ముందు ఇప్పుడు ఒకసారి పవర్ అనేది ఆఫ్ చేసి ఈ యొక్క డయోడ్ అనేది ఒకసారి చెక్ చేసి తర్వాత ఈ యొక్క మెయిన్ ఫిల్టర్ అనేది మనం మార్చి చూసినట్లయితే మనకి యొక్క కంప్లైంట్ని చాలా ఈజీగా రెక్టిఫై అయితే చేయొచ్చు. సో ఫ్రెండ్స్, మనకి యొక్క వోల్టేజ్ అన్నీ వచ్చినప్పుడు కూడా మనకి పూర్తిగా స్టాండ్ బై మోడ్ అనేది రిలీజ్ అయితే అవడం లేదు. ఇప్పుడు ఒకసారి టీవీ అయితే చూద్దాం. చూడండి ఫ్రెండ్స్, మనకి ఇప్పుడు పూర్తిగా 114 వోల్టేజ్ అయితే చూపించడం జరుగుతుంది. పూర్తిగా మనకి స్టాండ్ బై మోడ్ అనేది రిలీజ్ అయితే అవడం లేదు. అంటే పూర్తిగా యొక్క వోల్టేజ్ అనేది డ్రాప్ అవడం వల్ల మనకి యొక్క కంప్లైంట్ అయితే రావడం జరిగింది. ఇప్పుడు దీని యొక్క కెపాసిటర్ అలాగే యొక్క డయోడ్ అనేది చెక్ చేసి ఒకసారి మార్చి అయితే చూద్దాం. ముందుగా ఈ యొక్క పవర్ అనేది ఆఫ్ చేసి ఈ యొక్క డయోడ్ అనేది కరెక్ట్గా పనిచేస్తుందా లేదా అనేది ఒకసారి చూద్దాం. కొన్నిసార్లు మనకి యొక్క డయోడ్ అనేది షార్ట్ అయినప్పుడు కూడా పూర్తిగా మనకి సప్లై అనేది షార్ట్ అయితే అవడం జరుగుతుంది. సో ఫ్రెండ్స్, మనకి డయోడ్ అయితే షార్ట్ అయితే లేదు. అంటే మనకి యొక్క కెపాసిటర్ అనేది పూర్తిగా వీక్ అయితే ఉండొచ్చు లేదా పూర్తిగా షార్ట్ అనేది ఉండొచ్చు ఫ్రెండ్స్. దీన్ని ఒకసారి ఓపెన్ చేసి కొత్త కెపాసిటర్ అనేది ఇన్స్టాల్ అయితే చేద్దాం. చూడండి ఫ్రెండ్స్, ఈ యొక్క కెపాసిటర్ అయితే పూర్తిగా మనకి ఇవ్వడం అయితే జరిగింది. అంటే పూర్తిగా మనకి కెపాసిటర్ అనేది షార్ట్ అయితే అవ్వడం జరిగింది ఫ్రెండ్స్. అందువల్ల మనకి వోల్టేజ్ అనేది డ్రాప్ అయితే చూపించడం జరుగుతుంది. ఇప్పుడు దీన్ని చక్కగా క్లీన్ చేసి దీని ప్లేస్లో కొత్త కెపాసిటర్ అనేది ఇన్స్టాల్ అయితే చేద్దాం. చూడండి ఫ్రెండ్స్, ఈ యొక్క కొత్త కెపాసిటర్ అనేది 470/25 వోల్టేజ్ అనేది తీసుకోవడం జరిగింది. ఇప్పుడు దీన్ని ఇన్స్టాల్ చేసి ఒకసారి మళ్ళీ పవర్ అనేది ఆన్ చేసి అయితే చూద్దాం. సో ఫ్రెండ్స్, ఈ విధంగా సోల్డరింగ్ చేసిన తర్వాత ఇప్పుడు దీన్ని కట్ చేసి ఈ యొక్క లీడ్ అనేది పూర్తిగా ఓపెన్ చేద్దాం. ఇప్పుడు దీన్ని చక్కగా క్లీన్ చేసి ఒకసారి యొక్క సప్లై అనేది వస్తుందో లేదో ఒకసారి చెక్ చేసి అయితే చూద్దాం. చూడండి ఫ్రెండ్స్, పూర్తిగా ఈ విధంగా క్లీన్ చేసిన తర్వాత ఇప్పుడు ఒకసారి పవర్ ఇచ్చి చెక్ చేసి అయితే చూద్దాం. మనకి వోల్టేజ్ అనేది కరెక్ట్గా వస్తుందో లేదో మనం చూడొచ్చు. ముందుగా మల్టీమీటర్ని 200 డీసీలో ఒకసారి పెట్టి టీవీ అనేది ఆన్ చేసి అయితే చూద్దాం. చూడండి ఫ్రెండ్స్, మీరు ఇక్కడ ఒకసారి చూడొచ్చు, మనకి 114 వోల్ట్స్ అయితే చూపించడం జరుగుతుంది. అదేవిధంగా మిగతా వోల్టేజ్లు కూడా ఒకసారి చూద్దాం. మనకి -13 +13 కూడా పర్ఫెక్ట్గా రావడం అయితే జరిగింది. అదేవిధంగా మనకి యొక్క స్టాండ్ బై వోల్టేజ్ కూడా 9.5 అనేది రావడం జరిగింది. అంటే పూర్తిగా మనకి వోల్టేజ్ డ్రాప్ అనేది లేదన్నమాట. అలాగే మిగతా వోల్టేజ్ కూడా చూద్దాం. మీరు ఇక్కడ ఒకసారి చూడొచ్చు, మనకి 16 వోల్ట్స్ అయితే యొక్క ఆడియో వాయిస్ కోసం అయితే రావడం జరిగింది. అంటే పూర్తిగా మనకి ఇప్పుడు పూర్తి టీవీ అనేది ఆన్ అయితే అవడం జరిగింది ఫ్రెండ్స్. ఇప్పుడు ఒకసారి ఈ యొక్క డిస్ప్లే అనేది వచ్చిందా లేదా అనేది ఒకసారి చూద్దాం. చూడండి ఫ్రెండ్స్, మీరు ఒకసారి ఇక్కడ చూసినట్లయితే మనకి పూర్తిగా ఈ యొక్క స్టాండ్ బై మోడ్ అనేది రిలీజ్ అయితే అవ్వడం జరిగింది. అంటే మనకి ఈ యొక్క కెపాసిటర్ అనేది పూర్తిగా షార్ట్ ఉండడం వల్ల మనకి ఈ యొక్క స్టాండ్ బై మోడ్ అనేది రిలీజ్ అవ్వడం లేదు. అదేవిధంగా మనకి యొక్క స్పీకర్ మ్యూట్ అనేది పనిచేయక మనకు ఒక రీసౌండ్ అనేది రావడం అయితే జరిగింది. ఇప్పుడు ఒకసారి పూర్తిగా ఈ యొక్క కనెక్షన్ అన్ని బిగించిన తర్వాత చెక్ చేసి అయితే చూద్దాం. మనకి పూర్తిగా యొక్క కంప్లైంట్ అనేది రెక్టిఫై అయిందా లేదా అనేది గమనించవచ్చు. సో ఫ్రెండ్స్, ఈ విధంగా పిన్లన్నీ పెట్టిన తర్వాత ఇప్పుడు ఒకసారి టీవీ పవర్ అనేది ఆన్ చేసి అయితే చూద్దాం. చూడండి ఫ్రెండ్స్, మీరు ఒకసారి చూడొచ్చు, పూర్తిగా మనకి స్టాండ్ బై మోడ్ లైట్ అనేది వెలగడం జరిగింది. అదేవిధంగా మనకి ఎటువంటి సౌండ్ కూడా రావడం అయితే లేదు. మనం డిస్ప్లేలో కూడా ఒకసారి గమనించవచ్చు, పూర్తిగా మనకి టీవీ అనేది ఆన్ అయితే అవడం జరిగింది. ఈ విధంగా మనకి యొక్క రీసౌండ్ కానీ లేదా పూర్తిగా స్టాండ్ బై మోడ్ అనేది మనకి రిలీజ్ అవ్వకపోయినప్పుడు ఈ విధంగా చూసినట్లయితే మనకి మెయిన్ ఈ యొక్క కెపాసిటర్ కానీ షార్ట్ కానీ లేదా ఈ యొక్క డయోడ్ అనేది కొన్నిసార్లు షార్ట్ అయితే అవడం జరుగుతుంది. ఆ విధంగా వచ్చినప్పుడు ఆ రెండు మార్చుకున్నట్లయితే మనకి పూర్తిగా టీవీ అనేది రెడీ అయితే చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, కామెంట్ చేయండి. అలాగే ఎంతవరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోయినట్టయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.